అందరికీ నమస్కారం. వెల్కమ్ టు బెటర్ లైఫ్ హోమియోపతి. నేను మీ హోమియో డాక్టర్ వరలక్ష్మి. ఈరోజు వీడియోలో గురకతో బాధపడుతున్న వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, శాశ్వతంగా తగ్గే గురక కొంతమందిలో ఉంటుంది, నార్మల్గా టెంపరీగా తాత్కాలికంగా రిలీఫ్ ఇవ్వడానికి మనం ఏం చేయాలి అలాంటి విషయాలన్నీ కూడా ఈ వీడియోలో వివరంగా తెలుసుకుందాం. గురక అనేది చాలామందికి గురక పెట్టే వాళ్ళు శబ్దాలు చేస్తున్నారు, గురక పెడుతున్నారు అన్న విషయం వాళ్ళకి తెలీదు. కానీ మాటిమాటికి వాళ్ళకి మెలకువ రావడం అనేది ఇబ్బందిగా ఉండడం, స్లీప్ కొంచెం డిస్టర్బ్డ్గా ఉండడం, ఇలాంటి లక్షణాలు ఉంటాయి. కానీ పక్కనున్న వాళ్ళకి మాత్రం ఆ శబ్దాల వల్ల డిస్టర్బ్ అయ్యి వాళ్ళకు కూడా నిద్ర అది సరిగా ఉండదన్నమాట. సో అసలు ఈ గురక అంటే ఏంటి? మనం నిద్రపోయినప్పుడు శ్వాసనాళాలు, ముఖ్యంగా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటాం అనమాట, గొంతు వెనక భాగంలో ఉండే కండరాలు ఇవన్నీ కూడా కంప్లీట్గా రిలాక్స్ అయ్యి వైబ్రేట్ అవుతూ ఉంటాయి. ఈ వైబ్రేషన్ వల్ల సౌండ్స్ వస్తాయి. దీన్నే మనం స్నోరింగ్, గురక అంటాం అనమాట. మనం గాఢ నిద్రలో ఉన్నప్పుడు, లేదు అప్పుడప్పుడు 1-2 సార్లు గురక పెడుతున్నాము అంటే అది నార్మలే, దాని గురించి ఎక్కువ కంగారు పడాల్సిన అవసరం లేదు. కానీ ఎవరైతే ఎక్కువ సౌండ్స్ చేస్తారో, వెంటనే నిద్రపోయిన వెంటనే గురక వచ్చి అది కంటిన్యూ అవుతుంది అనమాట. ఒక వేవ్ లాగా నెమ్మదిగా స్టార్ట్ అయ్యి ఆ గురక సౌండ్ అనేది పెరిగి మళ్ళీ నెమ్మదిగా తగ్గుతూ ఉంటుంది. మళ్ళీ అదే సైకిల్ రిపీట్ అవుతూ ఉంటుంది అనమాట. పెరగడం తగ్గడం ఇలా కంటిన్యూస్గా సౌండ్స్ వస్తున్న వాళ్ళు, లేదు అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. అంటే నిద్రలో సడన్గా లేచి, అంటే వాళ్ళకి ఊపిరి సరిగా అందకపోవడం వల్ల నిద్రలో సడన్గా లేచి ఒక డీప్ బ్రీత్ తీసుకుంటారనమాట. డీప్ బ్రీత్ తీసుకోవాలనిపిస్తుంది వాళ్ళకి. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. ఇది మాత్రం సీరియస్ కండిషన్. ఎందుకంటే ఆక్సిజన్ లెవెల్స్ సరిపడా లేకపోవడం వలన వెంటనే వాళ్ళకి నిద్రలోనే సడన్గా మెలకు రావడం అనేది జరుగుతుంది అనమాట. దీనివల్ల హార్ట్కి సంబంధించి సమస్యలు కూడా వచ్చే అవకాశం ఉంటుంది. సో దీని గురించి మనం జాగ్రత్త తీసుకోవాలి. అసలు ఈ గురక దేనివల్ల వస్తుంది? ముఖ్యమైన కారణం గురకకి ఒబేసిటీ, అధిక బరువు, ఊబకాయం ఉండటం. దీనిలో కూడా సెంట్రల్ ఒబేసిటీ అంటాం. అబ్డామిన్ రీజన్లో, పొట్ట భాగంలో పెద్దగా ఉండి కొవ్వు ఎక్కువగా చేరుకుపోవడం వల్ల సెంట్రల్ ఒబేసిటీ వస్తుంది కదా. ఈ సెంట్రల్ ఒబేసిటీతో బాధపడే వాళ్ళు నిద్రపోయేటప్పుడు సుపైన్ పొజిషన్ అంటాం. స్ట్రైట్గా నిద్రపోయినప్పుడు ఏమవుతుందంటే అబ్డామినల్ ప్రెజర్, అంటే పొట్ట భాగంలో ఉండే ప్రెజర్ ఊపిరితిత్తుల వైపు పడుతూ ఉంటుంది అనమాట. దానివల్ల స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది. అంతేకాకుండా మెడ భాగంలో, మెడ చుట్టూ కొవ్వు ఎక్కువ చేరుకుపోయి ఉన్న వాళ్ళలో కూడా ఈ కొవ్వు ఏం చేస్తుందంటే ఎయిర్వేస్ని, శ్వాసనాళాన్ని నేరో చేసేస్తుంది, సన్నగా అయ్యేలా చేస్తుంది. దానివలన కూడా ఈ స్నోరింగ్ అనేది వస్తుంది అనమాట. ఇంకా ఈ గురకకి చాలా రకాల కారణాలు ఉన్నాయి. నిద్రపోయే ముందు ఆల్కహాల్ ఎక్కువగా తీసుకున్న వాళ్ళల్లో కూడా గురక చూస్తాము. వారసత్వంగా నుంచి వచ్చే అవకాశం ఉంటుంది. అంతేకాకుండా నర్వస్ సిస్టమ్, మన శరీరంలో ప్రతి పనిని కంట్రోల్ చేసేది నర్వస్ సిస్టమ్. ఇలా అంటే మన ఆధీనంలో లేకుండా కొన్ని జరుగుతాయి. హార్ట్ బీట్ కానీ, బ్రీతింగ్, డైజెషన్, వీటన్నింటినీ కంట్రోల్ చేసేది అటానమిక్ నర్వస్ సిస్టమ్ అంటాం. ఈ నర్వస్ సిస్టంలో ఏదైనా అబ్నార్మాలిటీస్ ఉండడం, లేదు అంటే డయాబెటీస్ కండిషన్, షుగర్ ఉంది కంట్రోల్లో లేదు ప్రీ డయాబెటిక్ కండిషన్ అంటాం. ఇవి ఉన్న వాళ్ళలో ఏమవుతుందంటే నర్వస్ సిస్టమ్ డ్యామేజ్ అవుతుంది. డయాబెటిక్ న్యూరోపతి అంటాం. ఈ నర్వస్ సిస్టంలో నర్వ్స్ కొంచెం డ్యామేజ్ అవ్వడం వలన స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది. ఇది కూడా వీటిని కూడా కంట్రోల్ చేసే సెంటర్స్ ఉంటాయన్నమాట. ఈ బ్రీతింగ్ సెంటర్స్ని కంట్రోల్ చేసేది ముఖ్యంగా సెంట్రల్ నర్వస్ సిస్టంలో చూస్తే 9th 10th సెంట్రల్ నర్వ్స్ అనమాట. 9th వచ్చేసరికి గ్లోసోఫారింజియల్ నర్వ్, 10th వచ్చేసరికి వాగస్ నర్వ్. ఇవి కూడా వాటి పనితీరు సరిగ్గా లేకపోయినా, ఈ డయాబెటీస్ వలన అవి డ్యామేజ్ అయినా కూడా, లేదా ముఖ్యంగా B1 డెఫిషియన్సీ, థైమిన్ డెఫిషియన్సీ ఉన్న వాళ్ళలో కూడా నర్వస్కి సంబంధించి ఇబ్బందులు ఉంటాయి. దానివలన కూడా ఈ గురక అనేది వస్తుంది అనమాట. ఇవే కాకుండా ఎనాటామికల్గా, అంటే స్ట్రక్చరల్గా ఉండే అబ్నార్మాలిటీస్, నోస్లో కానీ, లేదు అంటే థ్రోట్లో కానీ స్ట్రక్చరల్ అబ్నార్మాలిటీస్ ఉన్న వాళ్ళకి కూడా గురక వస్తుంది. ముఖ్యంగా నోస్లో చూసుకుంటే మనం డీవియేటెడ్ నాజల్ సెప్టా, అంటే ముక్కులో దూలం ఉంటుంది కదా, అది ఒక పక్కకు తిరిగి ఉంటుంది అనమాట. దానివలన వాళ్ళకి శ్వాస సరిగా ఆడదు నిద్రపోయే టైంలో. దీనివలన కూడా స్నోరింగ్ వస్తుంది. అంతేకాకుండా ఉవ్యల కొండనాలుక పెద్దగా ఉండడం, లేదు అంటే స్ట్రైట్గా నిద్రపోతున్నప్పుడు నాలుక పెద్దగా ఉన్న వాళ్ళు కొంచెం గ్రావిటీ వలన నాలుక కొంచెం వెనక్కి పడి గొంతులోకి అడ్డం పడడం వలన కూడా గురక అనేది వస్తుంది. ఇంకా వారసత్వంగా ఉండి, అంటే ఫ్యామిలీలో రన్ అవుతుంది, తల్లిదండ్రులకు కానీ లేదంటే తాతలకు కానీ ఎవరికైనా ఉంది అంటే వాళ్ళ నుంచి కూడా
ఈ గురక అనేది వారసత్వంగా వచ్చే అవకాశం కూడా ఉంటుంది. అసలు గురక గురించి అసలు కారణాలు ఎందుకు డిస్కస్ చేసుకున్నాం అంటే, అందరిలోని ఒకే రకం కారణం వలన మనకి గురక రావాలని లేదు. ఒక్కొక్కరికి ఒక్కొక్క రకం కారణం వల్ల వస్తుంది. కొంతమందికి ఒబేసిటీ వలన వస్తుంది, కొంతమందికి షుగరు ఎక్కువగా ఉండడం, డయాబెటిక్ న్యూరోపతి అంటాం, దాని వలన వస్తుంది, లేదంటే ఆల్కహాల్ ఎక్కువ తీసుకోవడం వల్ల వస్తుంది. ఇప్పుడు మనం చెప్పుకున్న కారణాలు ఏవైతే ఉన్నాయో కారణం బట్టి మనం పరిష్కారం వెతకాలన్నమాట. ఒబేసిటీ ఎక్కువగా ఇప్పుడు మీకు క్లియర్గా అర్థమై ఉంటుంది. నెక్స్ట్ మనం మాట్లాడుకోబోయేది వచ్చేసరికి పరిష్కారం, అసలు ఎలాంటి జాగ్రత్తలు తీసుకోవాలనేది. ఒబేసిటీ మెయిన్ కారణం కదా మనకి, సెంట్రల్ ఒబేసిటీ. ఇంకా నెక్ చుట్టూ ఎక్కువ కొవ్వు పేరుకుపోవడం, వ్రింకిల్స్లా రావడం ఇవి ఉంటుంది కదా. అలాంటి వాళ్ళు ఏం చేయాలంటే బరువు తగ్గాలి. బరువు పెరిగిన తర్వాత అంటే అంతకుముందు నేను నార్మల్గా సన్నగా ఉండేటప్పుడు ఎలాంటి గురక లేదు, బరువు పెరిగిన తర్వాత మాత్రమే ఈ గురక వస్తుంది అంటే వాళ్ళు ఫస్ట్ చేయాల్సింది ఏంటంటే వెంటనే బరువు తగ్గడం అనేది వాళ్ళకి ఇంకా పర్మనెంట్ సొల్యూషన్. ఎందుకంటే కారణం అదే, ఒబేసిటీ వల్లనే వాళ్ళకి గురక వస్తుంది కాబట్టి బరువు తగ్గితే స్నోరింగ్ అనేది కంప్లీట్గా పోతుంది. ఇంకా ఆల్కహాల్ తీసుకోవడం మనం తగ్గించాలి, పూర్తిగా మానేయగలిగితే చాలా మంచిది. ఇంకా డయాబెటీస్ అది కంట్రోల్లో ఉండాలి. థైమిన్ డెఫిషియన్సీ, B1 డెఫిషియన్సీ వలన కూడా నర్వస్ సిస్టంలో మార్పులు రావటం వలన ఈ గురక వస్తుంది. B1 డెఫిషియన్సీ. తర్వాత ఇంతకుముందు ఎప్పుడు మనం మాట్లాడుకోలేదు ఈ వీడియోలో, D3 విటమిన్ D డెఫిషియన్సీ వలన కూడా ఈ స్నోరింగ్ వచ్చే అవకాశం ఉంటుంది. స్నోరింగ్ అనే కాదు, నిద్ర ప్యాటర్న్ అనేది సరిగా ఉండదన్నమాట. మనకి గాఢ నిద్ర పట్టడానికి కూడా మన సర్కేడియన్ రిథమ్స్ సరిగా పనిచేయాలి. వాటిని కంట్రోల్ చేసేది విటమిన్ D. సో విటమిన్ D3 డెఫిషియన్సీ ఉందో లేదో ఒకసారి చెక్ చేసుకోవాలి. దానికి సంబంధించిన సప్లిమెంటరీస్ అవసరమైతే తీసుకోవడం, థైమిన్కి సంబంధించి చూసుకోవడం, ఇంకా ఆల్కహాల్ తీసుకోకుండా ఉండటం, బరువు తగ్గడం, గురక తీవ్రతను తగ్గించడానికి. ఇవే కాకుండా అనటామికల్గా మనం మాట్లాడుకున్నాం, స్లీపింగ్ పొజిషన్ కూడా ఇంపార్టెంటే. ఒబేసిటీ ఉన్న వాళ్ళలో పొట్ట యొక్క వెయిట్ అంతా ఊపిరితిత్తుల మీద పడుతూ ఉంటుంది కదా నిద్రపోయినప్పుడు. దీన్ని కంట్రోల్ చేయడానికి ఏంటంటే కొంచెం తల ఎత్తుగా ఉండేటట్టు కొంచెం దిండు పెట్టుకోవడం నిద్రపోయేటప్పుడు, అది కూడా మంచి చిట్కా. పక్కకు తిరిగి నిద్రపోవాలి. తిన్నగా స్ట్రైట్గా మనం నిద్రపోవడం వల్ల ఏమవుతుందంటే ఈ గ్రావిటీ వలన నాలుగు వెనక్కి పడటం, ఇంకా దాన్ని ఎయిర్వేస్ను అడ్డుకోవడం అది జరుగుతుంది. దానివల్ల స్నోరింగ్ వస్తుంది. సో పక్కకు తిరిగి పడుకున్నప్పుడు ఏమవుతుందంటే ఎయిర్వేస్ అనేది క్లియర్గా ఉంటుంది, ఎలాంటి అడ్డంకులు ఏమీ లేకుండా బ్రీతింగ్ అది బాగుంటుంది. ముఖ్యంగా ఎడం వైపు తిరిగి నిద్రపోగలిగితే చాలా మంచిది. లేదు ఒకే వైపు ఫిక్స్డ్గా మనం నిద్రపోలేము అన్నప్పుడు చేంజ్ అవుతూ మారుతూ కూడా ఉండొచ్చు. సో ఇవన్నీ పాటించడం వల్ల స్నోరింగ్ నుంచి మనం బయటపడవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.